ย่างหมูเนาะ ซื้อมาก็เฮาก็มาใส่ตู้เย็นไว้ แล้วเฮาก็มาอุ่นเอาพี่น้อง อุ่นเพื่อที่จะกินตอนเช้า เฮาซื้อมาสามไม้พี่น้อง ซื้อมาสามไม้กัน สามไม้พี่น้อง นี่ครับ หอมๆ แต่เฮาต้องอุ่นเอาพี่น้อง เพราะเฮามื้ออื่นเฮาใส่ตู้เย็นไว้ก็มาอุ่นก่อน อุ่นแล้วกินพร้อมกันนะจ๊ะเนาะ นะครับ มา เอาปิ้งปลาทูกัน กินแบบง่ายๆ มื้อนี้ครับ กินแบบง่ายๆ บ่ได้กินหรูหราหยังมากมายพี่น้อง กินส่ำนี้แหละมื้อนี้ เฮากินเพื่ออยู่ ไม่ได้อยู่เพื่อกินครับนะ พอเพียง แล้วท่านจะเพียงพอพี่น้อง สวัสดีไปยังท้าวฮีเตอร์ทุกท่าน สวัสดีอีกรอบหนึ่งตอนเช้า วันอาทิตย์ วันหยุดของหลายๆ ท่าน หลายๆ คน หลายคนก็มื้อนี้เป็น หลายๆ วัดก็มีบุญมีงาน ก่อนที่จะเข้าพรรษาพี่น้องครับ เมื่อคืนหมู่ก็โทรมาชวนว่าให้ไปทำบุญนำกัน บอกว่าจากอันอาจสิบ่ได้ว่างว่าเนี่ย เพราะว่ามันบวกฉุกเฉินเกินไป ก็เลยบ่ได้ไปนำกันพี่น้องนะ แล้วก็ไว้โอกาสหน้าก็แล้วกันพี่น้องนะ ไว้โอกาสหน้า ไว้โอกาสหน้าค่อยว่ากันใหม่พี่น้อง นี่ครับ ปลาทูเฮา ปลาทูเฮาหอมๆ เลยพี่น้อง ย่างหอมๆ กัน น่าจะก็บ่ได้กินปลาทูโดน เลยอยากปลาทูนะ อยากปิ้งปลาทูกัน มากินนำกันก่อน นี่ครับ ปิ้งปลาทูตัวงาม ปลาสองครับ ปลาสอง นี่ครับ เอิ้นปลาสอง มื้อนี้ก็ทักทายกับพี่น้อง บ่ได้มีหยังหลายมากมายครับเนาะ มื้อนี้ครึ้มฟ้าครึ้มฝนอีกแล้ว แต่ว่าจักสิตกบ่ตกนะ ก็ไปชมกันต่อเลยว่าสิตกบ่ตกกัน ครึ้มฟ้าครึ้มฝนตั้งแต่เช้าๆ พี่น้อง เช้าๆ ก็เลยฝนครึ้ม ก็ไปซักผ้าก็บ่ได้ซักมื้อเลยพี่น้อง ถือว่าเดี๋ยวถ้าอยากซักมื้อเดี๋ยวบ่แห้งแท้ๆ อากาศแล้วพี่น้องเนาะ ครับ ก็เลยทักทายเพื่อนร่วมทางกัน เช้าคือตื่นมาสร้างปฏิสัมพันธ์กันก่อน แล้วค่อยออกเดินทาง กินข้าวก่อน จั่งค่อยไปไสมาไสเด้อพี่น้องเด้อ คันบ่กินข้าวเรียบร้อย เดี๋ยวท้องก็สิหิว ลำไส้ก็สิบ่ดีพี่น้อง กินข้าวกินน้ำก่อน เพื่อลดบั่นทอนกระเพาะเฮา หลายคนก็ท่านก็เป็นโรคกระเพาะ โดยที่บ่กินข้าวกัน กินแต่กาแฟก็บ่ดีพี่น้อง ตอนเช้าๆ กินของอ่อนๆ บ่ว่าจะเป็นข้าวต้ม เป็นโจ๊กก็ได้พี่น้อง หลายคนก็กินแต่ขนมปังกาแฟก็แล้วเลย โดยทางประเทศไทยกระเพาะเฮาเป็นโรคกระเพาะเป็นน่ะ สวัสดีไปยังชาวไร่ชาวนา ช่วงนี้ก็เป็นช่วงหน้าฝนเด้อ ที่บ้านเฮาก็หลายพื้นที่ก็ฝนตก หลายพื้นที่ก็น้ำท่วมข้าว น้ำท่วมกล้า น้ำท่วมกล้าข้าวเฮา สิหลกกล้าก็หลกบ่ได้ สิดำนาก็ดำบ่ได้ เพราะน้ำมันหลายเกินไปพี่น้อง ก็เข้าใจ ส่งกำลังใจให้ชาวไร่ชาวนาเฮา ขอเป็นกำลังใจให้ทุกท่านก็แล้วกัน ท่านใด ชาวนาคือกระดูกสันหลังของชาติพี่น้อง เป็นวิถีชาวบ้านเฮ็ดมาตั้งแต่ปู่แต่ย่าแต่ทวดเฮา คันบ่มีชาวนานี่ เฮาก็บ่มีข้าวกินพี่น้องเนาะ ก็ขอชมเชยการเฮ็ดข้าวเฮ็ดนาเพิ่น เพิ่นเก่ง ปู่ย่าตายายก็เก่งพี่น้องเนาะ ท่านใดที่เคยเฮ็ดดำนา เฮ็ดหลกกล้า ดำนา ไถนา หว่านข้าว ไถข้าวก็ดี เพราะว่าแต่ก่อนใช้ควาย ใช้ควายไถนา แต่ว่าซุมื้อนี้ก็มีควายเล็กเข้ามา เดินไปถึงรถไถใหญ่ก็มี หลายบ้าน หลายบ้าน หลายหม่องก็มีอุปกรณ์การทุนแรงกันหลาย แม่นเนาะ ก็มันก็มี เขาก็มีต้นทุนพี่น้องเนาะ ต้นทุนชีวิตคนมันต่างกันพี่น้องเนาะ บางคนก็มีอุปกรณ์ในการทำไร่ทำนา บางคนก็บ่มี ก็เลยก็ต้องจ้างคนดำนาแทนนั่นน่ะ แต่ว่าน่าจะขอส่งกำลังใจ สู้ๆ ให้ชาวนา สู้ๆ กันทุกคนครับ เฮาบ่เฮ็ดนา เฮาก็บ่มีข้าวกินพี่น้องเนาะ นี่ครับ แต่ว่ามื้อนี้มากินปลาทูกัน ปิ้งหมูก็มี ปิ้งหมูก็มีอยู่นะครับ นี่ครับ ปิ้งหมู ปิ้งหมูแซ่บๆ นะจ๊ะ อันนี้ แต่อันนี้เพิ่นปิ้งเรียบร้อยแล้ว ซื้อแบบสำเร็จมาแล้ว เป็นตัว เฮามาอุ่นเอาพี่น้อง เฮามาอุ่นเอา เฮามาอุ่นปิ้งหมูเอาครับนะ เฮาซื้อมาแต่เมื่อคืนนี้แล้วนะ อันนี้เห็นแล้วมันหน้าตาน่ากิน ก็คือซื้อพี่น้อง ก็คือซื้อ อันนี้ก็พี่น้องว่าไม้เท่าไหร่เนี่ย ไม้ 25 บาทพี่น้องนะ สำหรับปลาทูเนื้อ สามตัว 20 พี่น้องนะ นี่ไม้ 25 บาท แต่ว่าเพิ่นก็บ่ได้ปิ้งเนาะ เพิ่นใส่อบเอา ใส่อบเอา เตาอบ ก็รู้สึกว่าน่ากิน ก็สมราคามันอยู่ รสชาติใช้ได้ รสชาติดีเลยพี่น้อง มากินของน้าจ๋าก่อน นี่ครับ น้าจ๋าก็สิลองปิ้งไข่เบิ่ง ย่างไข่ก็ยังเจ้าเบิ่งว่า ย่างไข่ได้กินบ่ นี่ลองเบิ่งก่อนพี่น้อง เห็นเพิ่นย่างขายกันน่ากินนะพี่น้อง ก็เลยลองเบิ่งก่อน แต่ว่าตอนนี้มื้อนี้น้าจ๋าก็มีหยังหลายพี่น้อง มาทักทายสร้างปฏิสัมพันธ์กันก่อน ก็เลยสร้างปฏิสัมพันธ์กันก่อน แล้วก็เยี่ยมบ้านเพื่อน กดไลค์กดแชร์ คลิปไผ บ้านไผ เด้งมาหน้าฟีดน้าจ๋าเนี่ย บอกได้เลยคำเดียวครับ น้าจ๋าบ่เคยปล่อยผ่าน น้าจ๋าเบิ่งทุกบ้าน เบิ่งทุกคลิป เบิ่งจบ คอมเมนต์ กดไลค์กดแชร์ ซึ่งบ่กดไลค์กดแชร์ กดสติกเกอร์ กดคอมเมนต์ ก็ได้คือกันพี่น้อง ครับ แซ่บๆ คือกันคือเก่า บ่มีหยังหลายครับ กินแค่นี้พอ กินเพื่ออยู่ อยู่เพื่อกินครับ สำหรับคลิปนี้น้าจ๋าฝากพี่น้องกดไลค์กดแชร์แหน่ เพื่อเป็นกำลังใจในการทำคลิป สวัสดีทุกคน ก่อนเข้าพรรษานี่ ทำบุญ ทำทาน กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรมพี่น้องอะ ทำบุญไว้ ทำบุญไว้ เพื่อชาติหน้า เพื่อวันหนึ่งเราจะได้ใช้บุญนั้นมาค้ำจุน มาค้ำจุนเจือเรา ในวันที่เราตกทุกข์ ตกความลำบาก ตกกำลังใจ หมดกำลังใจ บุญนั้นจะนำส่งให้เราขึ้นไปข้างบนได้ ทำบุญทำทานชาตินี้อาจจะยังไม่ได้ใช้